비트와 제대로 내고 마치 피해를 강의를 같이 박자로 요리를 해줘도 그 맛을 모르고 동네 부시 수준의 팝신의 원대와 최고를 모르는 필시는 픽시 팝이나 시작 안녕들의 The name is Swings 모른다면 알 거야 Punchline King 그 오빠 그래 나야 대한민국 힙합 성인시킨 사람 믿기지 않아 있나봐 믹스테이프 일집 하나 몇 개의 믹스테이프 어떻게 가능하냐고 이게 과거로 돌아가자 다 바로 리플레이 07 등장 다음엔 헛소 09 업다운 잠깐 쉬었고 Punchline King 2 들고 나와 광마처럼 뒤로 섰고 군인처럼 빳빳하게 혼탕처럼 핫핫핫해 향수는 장볼 안 났담 내 떡방가 난 계속 grinding 난 랩 연하 어떡하죠 감사해라 착한 마오 내 폰들이 나올 때쯤이면 너는 절대 동메달 못 받고 모든 내 팬 너 빼고 네 여친 홈피에 흐르는 애곡 이 팬들도 스윙스 최고 너에겐 wild 형 힘내요 받기 싫으면 엎드리든가 이건 두 번째 경고 건드리지마 화도 이제 내지마 자꾸 그러다 네 가슴 아타 like 한잔의 보드카 너등 되게 많아 어린 양들 내게 와라 이제 굴어 패배자들 LB 벽이야 내 배 아래 나 cut the girls cause you here to shake up the world 니들이 여태껏 어떤 걸 들어왔던 우리 완전혀 상관없어 cause we're not them we a whole new species 손바닥 말아 beyond your reaches 완전히 다른 종 we belong to another zone 대부분의 네티즌들은 그러겠지 비비가 모습을 드러내기 시작할 때쯤 덤이 하나 잡고 나 수렁으로 끌어내 기내 그릇을 탐하면서 근거 없이 각자 연설을 늘어놓겠지만 내 미래 내 뜻대로 일사불란하게 운영되지 랩은 내 종교 믿음뿐인 광신도 야구 맞추기가 생활화된 문학 청년시켜 Nobody can fuck with me 주둥이 하나로 자극자 좋게 내 공명점은 확장돼 언더부츠가 요게까지 변태 꼰대 나냐 나 벚권 졸고지 판단다 정통 힙합 환갑다 내 죽고 환생하남자 That's me 늘 박자와 치고받고 했어 치어리고 그렇지 못한 놈 진실성이 담긴 죄만 고집하니 너기 됐지만 어울리고 맛보기만 하면 돼 임요환처럼 난 스탑 재질 A영원의 trendy boy My homies don't stop that deal 제자리 걸음하는 못된 애들은 메신저들 화내게 속삭여